ఇక్కడ ఒక RRR రిసార్ట్ అనేది ఉంది మనకి. ఇక్కడ నుంచి 700 మీటర్స్. మనం అక్కడ కాస్ట్ ఏంటి, ఎలా ఉంటుంది లోపల అనేది మనం ఇప్పుడు వెళ్ళి విజిట్ చేద్దాం, మీకు చూపిస్తాం ఫ్రెండ్స్. అనమాట మనకు పార్కింగ్ ఒకటి ఉంది. మనకి పార్కింగ్ కూడా చాలా నీట్గా ఉంది కదా, క్వాలిటీ కానీ. ఇప్పుడు RRR రిసార్ట్ దగ్గర ఉన్నాం. ఇక్కడ ప్రైజెస్ ఏంటి అవన్నీ తెలుసుకోవాలంటే మనకు అక్కడ రిసెప్షన్ రూమ్ ఒకటి ఉంది. సో రూమ్ ఎంత కాస్ట్ పడుతుంది అనేసి మనం ఇప్పుడు అక్కడ తెలుసుకుందాం. ఫ్రెండ్స్ మనమైతే ఇప్పుడు రిసెప్షన్ దగ్గర ఉన్నాం. సో కాస్ట్ ఏంటంటే మనం తెలుసుకుందాం. అదే ఇక్కడ మనకి కాస్ట్ మన సీజన్ బట్టి కూడా రేట్లు మారుతాయి కదా. 6,700. సో మనం ఇప్పుడు ఆ రూమ్స్ అన్ని చూపిస్తామండి. మనకైతే రూమ్ రేట్లు ఎలా ఉన్నాయంటే ఇప్పుడు లోయర్ అప్పర్ ఏం కాదు, మామూలుగా జస్ట్ ఓన్లీ సీజన్ టైం అయితే 6,000, నార్మల్ టైం అయితే 5,000 అంట. సో ఆ రూమ్లు ఎలా ఉంటాయి మనం ఇప్పుడు వెళ్ళి చూద్దాము, అన్నీ మనకు చూపిస్తారంట. ఫ్రెండ్స్ మనమైతే ఇప్పుడు రూమ్ చూద్దాం. ప్రస్తుతానికి ఒక రూమ్ చూద్దాం. సో మనకు బెడ్ ఇలా ఉంటుంది. ప్రెసెంట్ అయితే చాలా క్వాలిటీ ఉంది కదా. సో ఇటు చూసుకుంటే మనకి వాష్రూమ్ ఉంటుంది. ఇటు సైడ్ వచ్చేసి మన అంతఃగిరి చాలా నీట్గా ఉంది. వాష్రూమ్స్ అయితే చాలా క్వాలిటీగా ఉంది. ఇలా మనం ముందుకెళ్తే వ్యూ పాయింట్ కూడా ఉంది మనకి. ఇక్కడ నుంచి ఈవినింగ్ టైంలో సరదాగా వచ్చి ఫ్రెండ్స్తో కూర్చొని చిల్ అవ్వచ్చు. ఇక్కడైతే మనకి ప్రతి రూమ్ సేమ్గానే ఉంటుంది ఫ్రెండ్స్. మనకి ప్రతి రూమ్లో ఏసీ కూడా ఉంటుంది. సో మనకేంటంటే ఇక్కడ ఫుడ్ కూడా అవైలబుల్గానే ఉంటుంది ఫ్రెండ్స్. మనకి ఇక్కడ వ్యూ పాయింట్ కూడా ఒకటి ఉంది. సో సీజన్ టైం అనమాట. ఈ ఖాళీ ప్లేస్ అంతా మనకి టెంట్స్ అనమాట పెడతారు, అవైలబుల్గా ఉంటాయంట మనకు. ఇక్కడ నుంచి వ్యూ పాయింట్ చూసుకుంటే చాలా నీట్గా ఉంది. వ్యూ అనేది చాలా బాగా కనిపిస్తుంది.